พี่น้องมาเบิ่งเห็ดเผิ้งหัวเหลืองทองค่ะ เด้อค่ะ ผู้ใดกินเห็ดเผิ้งพันธุ์นี้มาเอาเด้อค่ะ ลองดูค่ะ เนี่ย นั่นนะพี่น้อง นี่ค่ะ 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 หลายพี่น้อง มันอยู่ข้างทางนี่ค่ะ ลองดูค่ะ ป๊าด พี่น้องกำลังสิเกิดเดี๋ยวนี้ก่อนให้เบิ่ง นี่นะคะ เห็ดเผิ้งหัวเหลืองทองพี่น้อง นะ โอ้ย กำลังสิเกิดพุ่นพี่น้อง พุ่นนะจ้า นี่ ดอกนี่กำลังปีเลยนี่ งามๆ พี่น้อง โอ้ย หลายแต่เห็ดแท้พี่น้องเอ้ย พวกนี้ ผู้ใดกินเห็ดอันนี้มาเอาเด้อ มาเอา มาเอา เดี๋ยวก่อนตู้เต็มค่ะ นี่จ้ะพี่น้อง ดูค่ะ มึงดูพี่น้อง ป๊าด เห็ดแม่ นี่ มาพี้พี่น้อง ดอกนี่ เห็นไหมค่ะ ดูค่ะ นี่ค่ะ เห็ดเผิ้งเกิดสวยๆ พี่น้อง เห็ดเผิ้งค่ะ เห็ดเผิ้งหัวเหลืองทองพี่น้อง นี่นะคะ โอ้ย สะอ่อนเจ้าแท้เนาะ จะมาเกิดผู้งามแท้ มึงดูค่ะ อย่างงามเลยพี่น้อง อุ้ย หลายพร้อม น่ะ นี่ก่อนถ่ายให้เบิ่งซื่อๆ เด้อค่ะนี่ นี่ก่อนบ่เก็บมันดอก ป๊าด พี่น้อง งาม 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 ลองดูจ้ะ ดอกเห็ดน่ะ โอ้โห ดูค่ะ ป๊าด พี่น้อง เอา มาสะอ่อนเห็ดนำยายก่อน พี่น้องเอ้ย พี่ ขาขาวขาว แม่นงามแฮง งามแท้งามว่า โอ้ย พี่น้อง ลามไปพุ้น มีเบิดค่ะ นี่ต้นแม่เขาจ้ะนี่ อันนี้แม่เขา โอ้ย ผู้ใดชอบเห็ดพันธุ์นี่เด้อ มาเอาเด้อนี่ อยู่ข้างทางนี่พี่น้องเอ้ย อยากไล่เสียงรถบ่จ้า พี่น้องเอ้ย มาเบิ่งดงเห็ดเผิ้งเด้อจ้า ดงเห็ดเผิ้ง เห็นบ่ค่ะ ดอกอักลากอยู่พุ้นนะ ยายก่อนถ่ายให้เบิ่งพี่น้อง ยายก่อนบ่เอาเด้อจ้า มันกินได้อยู่ แต่ยายก่อนหันได้หลายแล้ว อุ๊ย อุ๊ย ป๊าด มึงดูค่ะ มันกะคักกะหยังอีหลีเด้ เต็มไปด้วยเห็ดค่ะ ป๊าด เป็นหมู่กันคักแน่ พี่น้อง พี่น้อง ดงเห็ดเผิ้งจ้า อี อู้ จะมาเกิดหลายอุบาทว์เนาะ แม่นไปเบิดพี่น้องนี่ นี่น้อยอ่อนๆ อยู่ บุหญ้าอยู่นำหมู่นี่ มีแต่อันเดียวพี่น้องเอ้ย นี่นะคะ ดูค่ะ อุ้ย กะคักกะหยัง นี่ค่ะ พุ้น ดอกอ่อนๆ หน่อย นุ่มซุ่มกำมันอยู่พุ้นพี่น้อง โอ้ย เหยียบถืกดอกบิแล้ว ให้มันงามอยู่นี่แหละพี่น้อง ยายก่อนบ่อยากได้เนาะจ้า มึงดูค่ะ โอ้ย ดอกงามคักแท้ล่ะ มึงดูค่ะ ยายก่อนถอนมาให้พี่น้องเบิ่ง ขากับดอกทอกัน ซุ่มรุ่นขางามๆ ไปละ ดอกนี่ก็โคตรงามเลย โอ้ย งึดหลาย มึงดูพี่น้อง โอ้ย เห็ดเผิ้งหัวเหลืองทองพี่น้อง มันดอกหนึ่ง มันก็จะนี่ เนี่ย ป๊าด อันนี้บ่แม่นเห็ดเผิ้งสไตล์เสอพิษบ่นี่ โอ้ย เพิ่นผู้นี่แหม พี่น้อง ข่อยสมาสะอ่อนมันแท้ มึงดูค่ะ อุ้ย ผู้ใดกินมาเอาเด้อนี่ เจ้ามันไปหยังล่ะเหรอ นี่พี่น้องสะอ่อน ผู้ใดกินมาเอาเด้อค่ะ เห็ดจุ่มนี่หลายแฮง ดอกนี่แฮงคักพี่น้อง เพิ่นผู้นี้ เพิ่นผู้นี้สไตล์เซอร์พีทค่ะพี่น้อง อันนี้แม่นบ่นี่ อันนี้บ่แม่นเห็ดหยังบุจ้า เอาฝังมันไว้ ป๊าดพี่น้อง ไปยายกรพาไปเบิ่งเห็ดงามๆอีกจักกลุ่มพี่น้อง โอ้ยคักแน่เนาะ นี่พี่น้องเอ้ย เบิ่งดอกเห็ดแหน่ค่ะ ดอก ฮ้าวบ้านฮ้าวเมืองนี่พี่น้อง บุ้ยคักแน่เนาะค่ะ เอาอันนี้ล่ะ ถ้าเพิ่นเป็นพันธุ์อยู่ป่าเนาะจ้ะ บ่เอา มาเบิ่งซุมพี้ ยายกรเก็บไปแล้วดอกหนึ่งนี่ พะโล้พางานพี่น้องเอ้ย มึงดูขาเห็ดปื๊ด กะคักกะหยังบ่ขาเห็ดซุมเจ้าว่า มาเบิ่งดอกนี่กะ ดูค่ะ เนาะ พี่น้องเอ้ย เห็ดเผิ่งงามๆ พี่น้องเอ้ย เห็ดเผิ่งงามๆ พี่น้อง นี่ค่ะ ดอกงามๆ บ่เอาดอกนี่ พี่น้องเอ๋ย ฉันว่าจะไม่เอาดอก แต่ว่ามันดอกงามเนาะค่ะ ยายกรก็อดเก็บไม่ได้พี่น้อง อ่ะ ดูนี่ ดูดอกนี้นะคะ ดอกนี้มันสุดยอดไหม ดู โอ้ย ดูค่ะ งามคักคัก เห็ดกำลังสิออกผึบเลยพี่น้องเอ้ย เนาะ มาเบิ่งหม่องนี้อีกพี่น้อง เอ้ย มาหามาเบิ่งหม่องนี้อีกนี่ โอ้ย เห็นบ่คะนี่ เป็นจีมกันอยู่ค่ะนี่ เนี่ย งามคักดอกเห็ดน่ะ เออ เฮ้ย อ่ะ นี่ค่ะ ถอนยากด้วยนะ นี่พี่น้อง เห็ดพันธุ์เนี้ย ไม่ใช่สไตเซอร์พิษนะคะ เห็ดผึ้งหัวเหลืองทองอ่ะพี่น้อง เนาะ เห็ดผึ้งหัวเหลืองทองพี่น้อง งามคักงามแน่เนาะจ้ะ สุดยอดเห็ดไหมซุมเจ้าว่า เฮ้ย มาเก็บเอาเด้อพี่น้อง